বহুত কান্দিছো, বহুত কান্দিছো। এরে, হ্যাঁ? শুনো না। কিতা? তুমি যে আমারে ইলা বিয়া কইরা নেরায়, আমার বাড়ির মানষে যদি কিচ্ছু কইন না আমারে। হায় রে আল্লাহ। আমি নু তুমারে কইলাম, কিচ্ছু কইবার মতো মানুষ আমার বাড়িত নাই। এরে, কিচ্ছু কওয়ার মতন তুমার বাড়িত কেউ নাই? এতদিন কিতা তুমি বাড়িত একলা আছলায় নি? না, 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 একলা আছলাম না বাড়িত। নাট ঢিলা ভাতিজা দুইটা লইয়া বাড়িত আছলাম। ভাতিজা লইয়া আছলায়? এখন তারা কই থাকইন? হায় রে হায়, দেখো চাইন বা শুনাই, সব মাত দেখি রাস্তার মাঝে শুরু করিল্লায়। বাড়ি মুখা যাইতাম না নাকি আলো? ইয়া আল্লাহ, রাগ কইরা না রে গো, এমন লাখান রাগ দেখাইলে আমি বাড়িত যাইমুগি। আম্মা। ইয়া, ডাকাতি কিতা শুরু করলাই? ইয়াল্লা, ইয়াল্লা, তুমার আল্লার দোয়াই লাগে, কান্দা বন্ধ করো, কান্দা বন্ধ করো। না, আমি তুমার লগে যাইতাম না, তুমি আমার লগে রাগ দেখাইলিছো। দুয়াই ডাকাতি, দুয়াই ডাকাতি, দেখো চাইন বা শুনাই কুন বিপদর মাঝে পড়লাম। এ রে, তুমি তো ইলা যদি রাবাউনি মেলাও, বুঝছো নি, ইলা যদি কান্দো, কুন সময় আমারে পাবলিকর আতর উড়া খাওয়াইলিবায় রে কত তুমার। মুখ কান্দা বন্ধ করো, মুখ কান্দা বন্ধ করো, কান্দা বন্ধ করো। কও তুমি আমার লগে আর রাগ দেখাইতায় না, রাগ দেখাইলে কিন্তু আমি বাড়ি যাইমুগি। আচ্ছা রে কদন, আর তুমার লগে জীবন জিন্দিগি রাগ দেখাইতাম না। এখন দয়া করি আল্লাহ কা বাস্তে মায়া করি যাও, বাড়ি কান্দাত যাই, বাড়ি কান্দাত যাই, আর নাইলে হার তোমারে মাইর খাওয়াইয়া আইজকু রাস্তাত। ঠিক আছে, চলো, আমারে মায়া করি রাখিও, আর রাগ দেখাইতে পারতায় না। আচ্ছা রে কদন, আটো, আটো, আর বেলখামি না, আমি তো বাদো। ও আল্লাহ, ই কুন মুসিবতর মাঝে পড়লাম বা আল্লাহ, বিয়া করিয়া। আর তো আমারে মাইর খাওয়াইয়া। আমার লগে জুড়তে পারতায় না। ইয়াল্লা, আমি গু আমার অভ্যাস, দূরে মাথা আমার অভ্যাস, গু এখন আস্তা দূরে আস্তে গেলাম আটমু, হ্যাঁ? ওই যে কান্দা, কান্দা, ইয়াল্লা, কেসেট কান্দা বদলা, বদলা, ইয়া বাংলা কেসেট লাগাও, আটো, আটো। ইয়া। তখন তুমার বাড়িত তুমি দেখিলাম যাবে, তুমার বিয়া করিয়া আনছি, তুমার বাড়িত যাইতে, আও, আও, আও। আল্লাহ, ও আল্লাহ, ই কুন বিপদর মাঝে পড়লাম। ইয়াল্লা, মুখ কান্দা আটা, মুখ কান্দা আটা, ওকে গিয়ে কুনবা দেখবো, আমারে মাইর খাওয়াইবা। তুমি জুড়তে পারতায় না আমার লগে। ইয়া মালিক, কেসেট কান্দা ফাল্টাও। আচ্ছা, আও, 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 আর দূরে মাত না। তুমি ওলা আমার লগে আস্তে আস্তে মাতবায় নি? আচ্ছা, ওখান থেকে ওলা আস্তে আস্তে মাত। জুড়তে মাতলে না নি, আমার জানে অনেক কাঁপে। না, না, আর জুরে মাততাম না। বাবা, মজা লাগের নি? লাগে, লাগে। আস্তে দিস, আস্তে দিস, দেখি ঢুকাই দিবে, ঢুকাই দিবে। দে রে ফু, দে, দে। বালা, খাত মরছে নি কিছু বাবা? বড় আরাম লাগে রে, আরাম লাগে। বুঝা লাগবো, কার আতে দিরাম বউ। দে রে ফু, দে, দে, বড় আরাম লাগে রে। লা, পর্দা ফাটাইলিবে বেটা, বে পর্দা ফাটাইলিবে, দে, দে। ওই দে, আস্তে, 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 আস্তে। দে রে ফুতা, বড় আরাম লাগে। বাবা রে, আরাম লাগবো না নি? কত সুন্দর মুলায়েম করি দিরাম বাবাজি। দে রে ফু, দে, দে, বাবা, তোর লাগি বড় দোয়া করি রে ফুত, আল্লায় তোর হায়াত দিতা, বালা এগু সিটিসেল কইন্যা মিলাইয়া দিতা বেটা, দে, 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 দেখি, পর্দা দিস না, পর্দা দিস না, আর একটু বাগা, বাগা, ওই, ওই, আস্তে, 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 আস্তে। ও বাবা রে, আর কত দিতাম কও চাই, হ্যাঁ? খাইয়ে দিতে দিতে আমার আতো নু বেদনা করের বা। ওরে ফু, দে, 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 ইয়াল্লা বেদনা করের নি কই যে, দূর বেটা দে, তুই যে মজার কান খাউজাইতে পারস বেটা, বন্দর দিলে তো বালা টেকা রুজি করতে পারবে, মানষর কান খাউজাইয়া, পুরা লাগের, ও তুই, মতই, না, ইতা কুনু চাকরি করছত, ইতা কুনু চাকরি করছত নি বন্দর, দে, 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 আরো কত উল্টা দে রে ফুত, আরো কত উল্টা দে। বাবা রে, তুমি আমারে ফাম দিও না। আমি তুমার ফুয়া তো। ই যে খাইজুয়ানি, বুঝছো নি? খাইজুয়ানি জিন্দেগিতে কমতো নায়, বুঝছো নি? আরে বা, দে, দে, ঠিক করি দে, ঠিক করি দে, ঠিক করি দিলে কেনে খাউজ পড়তো না? বাবা, গানে ডাকাই হুন, বুঝছস নি? হুনতে নি? হুনতে নি বে গান? ওরে বাবা, কও। কোন মেস্তরি নাও বানাইলো, কেমন দেখা যায়, ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী নাও, ওরে ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী নাও। দো, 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 দো। বাবা রে, ইলা জুসের গান গাইও না, পরে গুতা খাইবা। ও মাই গো, মাই গো, কান নিচে কিনা দূর গুলামর বাড়াই দিছত বে। আল্লাহ, আল্লাহ, আল্লাহ। ইয়াল্লা, ইয়াল্লা, কিতা অইছে? পর্দা ফাটাইয়া হারতিল, পর্দা ফাটাইয়া হারতিল গো, আমার পর্দা ফাটাইয়া হারতিল গো, আস্তা হারাই দিছে গো, আস্তা হারাই দিছে। আল্লাহ মাবুদ, অইছে কিতা? চিল্লাইরায় কেনে? চিল্লাইরাম, মাই গো, মাই উবা রাখবে, চিল্লাইরাম নি সাদে বে, তোর ফুয়া যে গুতা মারতে আমার জান অর্ধেক মাটিত ফালাই দিছে গো, পর্দা মনে কয় গেছে গি ফাটিয়া উয়ার ফার। মাই হুনো, বাবার কথা বিশ্বাস করি না। আমি বারে বারে কইছি বুলে, "মাইতো না, মাইতো না, খুচা খাইবা।" ও তাইন মাইতছইন, খুচা খাইছইন, আমার কুনু দোষ নাই। ওই বুঝরাম, তান কানর ভিতরে মরকি হামাই গেছে। রাইতে দিনে 24 ঘন্টা তান এক খাও। দূর জগন্নর ফুরি মাতিস না, যে খুচা দিছে তোর বেখামা ফুয়ায় কানো দি, ইয়াল্লা, ইয়াল্লা, মনে কয় রাখতো, আরে, খালি গান গানি ডাকার। ও মাই গো, পর্দা শেষ রে পুত, পর্দা শেষ বাবার, আর কানে হুনতাম নায় রে। কানর পর্দা ফাটিয়া রক্ত বারিত, আরো বেশি ভালা অইলো নে, অন্তত কানর খাউজ খান মরলো নে। মাইজি, আমি কই এক কথা? বেটার ই যে কানের খাউজ, জিন্দেগিত আর কমতো নায়। ইয়াল্লা, ইয়াল্লা, দেখরায় নি, এগুর কুন দুশমনি আমার লগে আছিল রে, ও দুশমনি আইজ মিটাইছে, চুঙ্গা দুমুখী ফুয়া। যাও রে পুত, তুমার মা সামনে নাইলে আইজ বুঝিলাইও না। কিতা কইলে? মা সামনে? দেখি, সাহস আছে নি আমার ফুয়ারে কুন্তা করার? দেখাইলাও। না রে সোনা, তুমার ফুয়ারে আমি কুন্তা করাত নায়, কুন্তা করাত নায়, গেনগেনি, গেনগেনি রে। মাইজি, দেখছো নি? বেটায় তুমারে যেলা ডরাইন, বাঘরে অইলা ডরাইন না গো মাই। এই আর পাম দিস না, ডরাইতাম না নি তোর মারে? তোর মার লগে কুন্তা উল্টা পাল্টা মাতলে চুলার মাঝে ওর তালটা কিলায়। অইছে, অইছে, নারিং দিরিং করে মাত মাতবার কাম নাই। ঘরো চা বইছে, খাইতায় নি? খাইবার অইলে আও। তো মন খুশি করে দিলে। তো মন খুশি করে দিলে। আল্লাহ, গরম বেচে রক্ত বাগড়ি লিছে নি না। না বে। আল্লাহ, তো বেবাত পাচ্ছি, ওটা আগে বৈশাখ মাইয়া শব্দ করে কানর ভিতরে যা রে পুত রে। এ তুমি জানি না, যেন দিনা দিনা, বারে বারে কেন মনে হয়। ও বড়াই সাব, বড়াই সাব। এ খালর খাল সকাল বাড়ি যায়। এ, রান্দা বাড়া করবার দিলে না কুন্তা। ইয়াল্লা রে, তো না, না, তুমি তুমারে কিতার লাগি ডাকরাম? কিতার লাগি ডাকো? ভাত সালন রান্দা শেষ নি? ভাত সালন রান্দা অউ শেষ করিয়া আইছি। যদি রান্দা শেষ অই যায়, তে চাইরটা ভাত দেও। পেটর ভুকে আফজল বেগমর জীবন শেষ। জীবন খান্তারে কুনু রকম ধরিয়া রাখ। রান্দা শেষ অই গেলেও খাইলিবে। ইতরে আর কত সহ্য করতাম, সহ্য করতে করতে একবারে অবস্থা খারাপ অই গেছে। এ, নাদিনার বাচ্চা, ওটা কিতা কররায়? হ্যাঁ? কিতা বে? ও সুনাম, ও সুনাম আই গো, ও তো পুরোটা। ই কে বাদে সুন্দর কইনা আমার লাগি তুমি। না বে, তো লাগি না, আমার লাগি আনছেন সাজি। ইন্নালিল্লাহি, তুমার ভাতিজাইতে কিতা কয়? হায় রে হায়, তুমারে আগে কইলাম না নি? ইতার বেল বেরেইকে দোটার কাম করে না, ইতার স্ক্রু নাট সবটা ঢিলা। ও চাচা, তুমি তার লগে পরে মাতবায়। আগে কই কই নাই গো, আমার লাগি আনছো নি? ওই বেটাইন, তুমরা দুজনর লাগিউ চাচা যে তানরে আনছি। ওয়াল্লা, ইতা কিতা কও তুমি? হায় রে হায়, তুমি মাতিও না, দেখো না আমি কিতা করি। এই হুনো দুটায়, আজকে থাকি তাইন তুমরার মা। মাইজি নি, ও মাইজি গো, মাইজি তুমি অতদিন কই আছলায় গো, ও মাইজি। অখন কইনার বেশে আইছো তুমি। অতদিন বললাম তুমি আল্লার বাড়ি আছলায়। অখন তুমি তাকে আইলায় কিলা? এই, না বুঝিয়া মেশিন ছাড়ি দিলে নি? ও চাচাজি, হাছা করি কছইন তাইন কে? এই হুনো তে আর দুটা উল্টা পাল্টা মাতিও না, আমার মাত হুনো। তাইন অইলা গিয়া আমার বউ। আমি আজকে তানরে বিয়া করি লইয়া আইছি। তুমরা নাট ঢিলার বাচ্চাইন্তে আর আমারে রান্দিয়া বান্দিয়া কষ্ট করি খাওয়ানি লাগতো না। আজকে থাকি তাইনউ রান্দিয়া বান্দিয়া আমরারে খাওয়াইবা। ও হারামির বাচ্চা রে, তোর বিয়া ইখান আমি মানি না। কেনে রে বিজাংরার বাচ্চা, এলিয়নর চা মানস না, এ? কেনে মানস না, খুলাসা করিয়া খুলিয়া কছাই। ভাইসাব, কিতা কইতা? আমি কইরাম, আমার কথা হুনো। তুমার তো বিবেক বলতে কুন্তাউ নাই। কিতা কইলে রে পাতি পাতির বাচ্চা, আমার বিবেক বলতেউ নাই না নি? এই হুন, আজকে কিবা নয়া কইনা দুয়ারিত থইয়া বুঝছস নি, মনাই মিয়া তোরে মার্ডার করিয়া জেলো দেন। ও ভাই, ও ভাই, আমি কিছু কইছি না। এই, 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 রমজানের বউ দিয়ে দে আমারে। এই, বউ দিয়ে দে, এই, ভাই, ভাই। শয়তান কুনানো। বাকি গালা কিতা অয় আপনারা বইয়া বইয়া দেখউক্কা। খালি দেখতেউ থাকবা, দেখতেউ থাকবা, কিতা অয়। কে তুমি জানি না, যেন দিনা দিন। এ রে, এ রে, মারিচ্ছি, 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 অনো টেকা দিয়ে যা, টেকা দিয়ে যা, টেকা। মারিয়া দি মনে কইয়া দিলাম, একবারে নাকাড়ি উড়াইলিমু, টেকা 100 টেকা কই থাকি লইয়া আইছো, তোমার বালিশর তল থাকি। বাবাজি, বেকার মিছা মাতিও না, আমি তুমার টেকা পয়সা কুন্তাউ আনছি না। চুপ কইয়া দিলাম, তুই চুরা বাইচ্চা না নিলে নানি আমার টেকা গেলে কই তাস করি মারি দিমু টেকা বাগর দিয়া দে। দূর রে বা, কই গেছে তুমার টেকা দেখো, আমি কিতা কইতাম? ওই, ওই, ইঙ্গা তেনার কইন্যা ফুয়া, টেকা মনে কয় আটি আটি গেছে কি টেকার, মাই গো মাই, টেকার আত্মাও আছে দিবে। বাবারে, আমি তা কুন্তা জানি না। আমারে যাইতে দেও, আমি বাজারো যাইতাম, বুঝছো নি? তুমার টেকা পয়সার সম্বন্ধে আমি কুন্তা জানি না। ইলা যাইবায় গি কিলা বাবা, তুমি কই যাও, আমার 100 টেকা দিয়া যাও, 1 টেকা 2 টেকা অইলে এক কথা, নানি 100 কি টেকা, এরে মারি দিমু, বাড়ি দিলে আর টেকা গিন দিলা, ইয়ার্কি মারিস না, রাস্তাঘাটে মাইনষে দেখে। দূর রে বাবা, তুমার ইয়ার্কি মাতো না, আমি যাই আর কি। উবা রাখো বাবা, তুমারে তুরা আতাইলাই। আতাইলা, অসুবিধা নাই। আতাও। কুন্তা নাই রে বা, কইলাম রে বা, এর পরে। দেখি তে উবা রাখো। আল্লাহ। টেকা কানো তুই? না, টেকা নাই। মাতউক, মাতউক। কুন্তা নাই রে বা। ই কিতা রে গুলাম, কুনানোর চুর দেখা যায়, বেটার তো টেকনিক আছে রে। বাবা রে বা, টেকনিক কই আর কিতা করতায়, হ্যাঁ? তুমার বিবেক বলতে কুন্তা নাই, বেমুনাসিব তুমি রে বা, বুঝছো নি? অত কষ্ট করি থইলাম চুলের কুফার মাঝে টেকা। নিলায়গি তুমি। বাবা রে, তুমার টেকনিক মন্দ নায়, বুঝছো নি? কিলা চুলর কুফার মাঝে টেকাগুন থইলায়, হ্যাঁ? তুমি নিবায় করি রে বা, টেকা থইছলাম লুকাইয়া না, বুঝছো নি? এরপরে নিলায়গি রে চুরের ফুয়া। ও আব্বা, দিলাও রে বা। হরি যাও, আমার 100 টেকা, আমি সিগারেট বিড়ি খাইতাম। অন্তত 50 টেকা দে যাও, 50 টেকা। দূর, দূর রে ভাই, বাবা, এই যে ঘরে যাও, যাও, যাও। ইতা না 50 টেকা নেই। দূর মে, তুমি চুপ। যা, 50 টেকা ইতা না তো। ও, না, দিতাম না। দেখো, ছাগল আনিয়া বেচমু আমি বাজারো, বুঝছো? বাজারো আনিয়া ছাগল বেচমু। ছাগল বেচমু তোমার। ছাগিটা দিবা, খুব চুপ চুপ। যাও, তুমি যাও। আমি তো ছাগি বেচি না, তে আমি মন্তাজ আলীর ফুয়া নায় মতই, বুঝছো নি? মনো রাখো। নাইলে ছাল বেচমু তুমার ঘরের। এরে, তুমি দেখি অনো নিশ্চিন্তে বইয়া ফোন টিপারায়। একদিন তুমার ভাতিজা আফজলে আমার লগে কি মাইর লাগাইছে? ইয়া খোদার খালি আফজলে তুমার লগে মাইর করতো না, কিতা অইছে, কও তো খুলাসা করিয়া। এখন মাত্র বাজে সন্ধ্যা 7টা। কয় আমারে ভাত দিতাম। আমি রান্দা রান্ধি না, তুমি কই থাকি ভাত দিতাম? বুঝছি, বুঝছি, বুঝছি। এরপরে কিতা অইলো উন্দাল ফুড়ির ঘটনা, কও যেন খুলাসা করিয়া। পরে আমারে কিতা কয় জানো নি? কয় আমি বুলে বেচত বেটি, রান্দিতে 3 দিন লাগে। কইছে কথা মন্দ নায়, হুনো আমার মা। ইতার দোয়াটা অইলো গি তার চিরা সিধা, বুঝছো নি? ইতার মাত তুমার কানো লইও না। ওই নি, তুমিও দেখি ইতার তালে তালে মাতো। আমি রে সোনার পারতাম না, আমার বাড়িত দিলাও। দুয়াই ডাকাতি, হি? ইতা কিতা মাতো? বিয়ার অইলো না 2 দিন, তুমি কই যাইতায় গি বাপর বাড়ি? এরে হুনো চাই। আমার ভাতিজা দুইটা বড় সহজ সরল, বুঝছো নি? ইতার সব মাত ধরিয়া পারতায় নায়। আর তুমি অখন বিয়া নয়া বিয়া অইছো, বাপর বাড়ি গেলে অইবো নি, কও চাই। আমি যদি থাকতাম অয়, তুমার ভাতিজাইন্তরে কইও, আমার লগে উল্টা পাল্টা করতা না, নাইলে কিন্তু খবর আছে। আচ্ছা রে গো ধন হুনো, আমি তারা দুইওটারে বুঝাইয়া কইমু নে, তুমার লগে উল্টা পাল্টা কিচ্ছু করতা না, বুঝছো নি? আর দয়া করি ইতার মাতে তুমি ইলান পেশাল লইয়া আমার কাছে আইও না, ইলান বিকাম লইয়া আইও না, বুঝছো নি? ইলান তুমি পেশাল লও, আস্তা কুজোর রগ ছিড়িয়া টুপুত্তি মরি যাইবায়। আর কয়বরো যাইবায় গি আমারে একবারে লাড়া ভাই বুঝা বানাইয়া, মাথাত রাখিও। পেশাল লইতাম না তে কিতা করতাম? তুমি যে সময় আমারে বিয়া করো, কইলা ইটা বাড়ি ঘর কেউ নাই, অখন দেখি তুমার সব অইয়া আছে। ইয়া মালিক, অখন অন্তত পক্ষে মুখখানটা বন্ধ করি, ইতা কি জাতর ক্যাসেট চাল্লায়? এখন তো আমার কার্ডও মারে না, এই দেখো তো খালি রাবাউরি চাল্লায়। আরম্ভ করিছ নি? এই। কতবার নু কইলাম, তুমি আমার লগে মিললে মাততায় নায়। আমি আর তুমার ঘর করতাম না। কেন লাগে যে আমি তুমার কথা কথায় তুমারে বিয়া করলাম, আর তুমার লগে তো ইটা অইলাম। ওই দেখো, ওই দেখো, ইয়াল্লা, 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 ইয়াল্লা। চুপ, তুমি আর একটা কথা কইবায় না। ও আম্মা গো, আমার জীবন শেষ। দুয়াই ডাকাতি, দুয়াই ডাকাতি, ইয়াল্লা, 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 ইয়াল্লা। এরে হুনো, ই তো দেখা যায় বাংলা ক্যাসেট বন্ধ করি অখন হিন্দি ক্যাসেট ছাড়িচ্ছু। কিতা? তুমি আমারে কও ক্যাসেট ছাড়ছি নায় নি? তুমি ও কথা আমারে কইতে পারলায় নি? দেখো চাইন ভাই, শুনা জানো না, কই যাই, কিতা যে করতাম আমি? ও মনাই জি, বিয়া না করলে ভালা আছিল, ওরে ভাই। এরে, এরে, হুনো রে, হুনো, তুমার আল্লার দোয়াই লাগে, ক্যাসেট আনতা পাইতাম। আর তো আমার মান ইজ্জত মারিয়া, মাইনষে উঠিয়া কইবা তুমার কান্দা উঠিয়া। ওবা নয়া বিয়া করছে, অখন বউরে মারে। ইয়াল্লা, ইয়াল্লা। তুমি মারছো না, তে আমারে কিতা করতায়? এ সময় বিয়ার সময় কইছলা, আমারে কুনু কাম কাজ করতে দিতায় নায়, তুমার কেউ নাই, অখন তুমার সব আছে, আমারে কুনু কাম কাজ করা লাগে, আমারে তুমার বান্দি পাইছো। ইয়া মালিক, তাইলে তুমার কাম কে করতো পারে, মাইনষে করতো নি? ও মুখখানটা বন্ধ করো, বন্ধ করো, মুখখানটা বন্ধ করো, মুখ কাটো, মুখ কাটো, ইয়া আল্লাহ, ইয়া আল্লাহ, ই কোন পাপ করলাম আমি, ইয়া করি, এই, দেখো তাই বাসু না। আমি আর পারতাম না। দূর, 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 থাকলে থাক না। তুমি বন্ধু কালা পাখি, আমি যেন কি বসন্তকালে ও তোমার তো বসন্তকাল তো ভালো লাগে। এই কিতা অইছে রে? ই আমার ই অত জোরে দৌড়িয়া আইলে আমি ডরাই গেছি। এই কোনো কিতাবে চুর অইছে, তুমি দৌড়িয়া চুর না বে। চাচার জন্য নানি, চাচির জন্য নানি, উড়া দুড়া খেসরা দিকে। ইটা কিতা কস বে? হ্যাঁ, চাচাজিরে আটকাই, হানলে চাচিজিরে মারিলিবা। না রে ভাই, আমি যাইতাম না। তুইও যাইস না, এতে উড়া দুড়া নানি, তুইও খেসন দানি খাইবে। আচ্ছা, কস। চাচাজি, চাচিজিরে কেনে মারো? আরে, সোনাই খান বুঝছ না রে। ওই তো নানি, তাই আমার আর তোমার কথা নানি, গিয়া চাচাজির কথা লাগাইতো না, তার লাগাইতো। আর ও নানি উড়া দুড়া চাচাজি, তার বিশ্বাস করতে না, ও দিত। আর আলা কান্দি রাখি না। ওলা কান্দি রাখ। ওরে ভাই, বেটি গো আস্তা সিধা। কিছু উড়া দুড়া না খাইলে চাচার লগে সংসার করতে পারতো না। আরে ভাই, তুই ঠিক কইছস, কিছু উড়া দুড়া না খাইলে নানি সংসার করতে পারতা নায়, বুঝছত নি? আর একটা কথা আছে নানি, একটা কথা আছে নানি, ওই যেন পড়ার লাগে খুব করলেও খুব পড়ে, নিজে পড়া লাগে। ও বেটি পড়তে খুব। আচ্ছা, তুই কথা না মারে, তুই কিতা বেটিরে বদুয়া দুয়া দেস নি? না রে বাবা। আমি বেদিনি বেশি বদুয়া দেই না, আস্তে আস্তে। আমার জন্য দেইলে বদুয়া দেয়, আমরা এতিম অকলর জন্য খালি ওলা ওলা মারে, ওলা ওলা মারে জন্য। ও জন্য আমি বদুয়া দিয়ে দিছি, আমরা বদুয়া লাগছে। না রে ভাই, আর বদুয়া দিস না। এটা ঠিক হইতো না, এটা বেটি তোরা ফুটলা দেওয়া লাগবে তো না। আর এখন জানোর জ্বালায় নানি, ও গান গাইয়া গাইয়া তার যখন বাপর বাড়ি যাইবা। সংসার আমার ভালা লাগে না, সংসার বিষের বড়ি, সংসারর জ্বালায় জানে হয়। বেটি বুকার চাইতে গিয়ে মায়া লাগে, কতদিন ধরি থাকে না নি, মায়া হয়ে গেছে। ফুয়াক দেখায় না, ফুয়াক দেখায় না। যেটুকু তোমার উন্দালো গুতা মারি হারাই আবার ডেক মাইন্দো, লড়া দেও। এটুকু দেখো কিতা মনে হয়। মনে হয় নি তোমার যে মায়া লাগে, মায়া লাগে, মায়া করে তো ইয়া তারাইব তোমার তো পারে। এ আচ্ছা, অনেক কাম করে। আমরা ফুফুজির বাড়ি যাই। গিয়া ফুফুজিরে গিয়া কই, চাচা যে বিয়া এখান করছইন। তুই ঠিক কইছস রে ভাই। তাইন যেন বিয়া করছইন, ফুফুজিও কইছইন না, ফুফুজিরে তো চাচা দিয়েও ডরাই না আমি। গিয়া কইলে তানরে উড়া দুড়া দিবা, ইয়া তো মানে। আর ফুফুজিরে খালি সকালে যাইবো না। এখন হায় রে, আরামর খাউজি রে, হায় রে, মজার খাউজানি রে। কিতা গো, তুমি দেখি আবার অইছো, গেছো না নি বাবা? না, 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 ওই যাইমুগি, ওই যাইমুগি। আর কুন বারে যাইতায় তে? ওখান থেকে তো দেখি ডাইলর ডাকর জুস লইরায়। ইয়া মালিক, ডাইলর ডাকর জুস লইতাম না, তে কিতা করতাম, দেখতাম না, আমার খানো কিতা। দেখি ভাই, হরো। মাই গো মাই, যে বাউসর করলা বেটি গো তুই। এরে, কুনু মাত না, চুপচাপ যাও বন্দ, গিয়া গরুগুন গা লইয়াও গি। যাইমুগি বে, ইলা চিল্লাইত না, তোরা কেউ আমার কানর পর্দা যার হকল কানন ফিউজ অইয়া। আর আমি গাইটা আনতাম ছুটাইয়া, গাইটা যে দৌড় দে বন কুনা কুনি ডরাইরাম ডিগরা থাকি তারিয়া ললা দৌড় দে, তোর লাগার আগুয়া ভালো উঠি যায়। চুপ, চুপ, মুখ বন্ধ। আমি কিতা ভালো ভালো করছি? যাইতায় নি বাবা বাড়ি থাকি? মাই গো মাই। মাই গো মাই কিতা? মাই গো মাই কিতা? বুঝি কিতা করে ভালা আছো? এই দেখো, দয়া পেট্রোল পাম্প আছে। তুমি ভালা আছো নি? না গো বুঝি, ভালা উলা নাই। এই, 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 তোর মতলব কিতা রে? কোনটা না রে বাবা, ফুফাজি নানি, আমরার মন্দির কোন দুই আবার ভালা নাই। আরে বাবা ফুফাজি, আমরার দুখ বুঝরা কেউ নাই বা। ও বেটা, কেনে তুমরার মন ভালা নাই? ফুফাজিরে কও। ওই, কিতা অইছে বেটা? আফজল, রমজান, বাড়িত কুনু সমস্যা অইছে নি? কিতা কইতাম গো ফুফুজি? এবার হিসাব তুই ক। এই, আমি কওয়াত লাগলে নানি কান্দন আইবো। তুই কইলা। তোর আমি কওয়াত লাগে, আমার আরো বেশি হুকাইয়া কান্দন আইবো। তুই কইলা। তুই কইলা বে। না, তুই কইলা। তুই কইলা। দূরে, দূরে, তুই কইলা না রে। না, তুই কইলা। ওয়াল্লা, বাবা। জাহান রে, ইতা এক গিয়ার গিরে ঠেলাঠেলি করইন, কিতা কইতা কই না দে, দেখা যায়। ও বেটাইন, ও, কও না কেনে, কিতা অইছে? না, রক্ত না। ও বুঝি, ও বুবাজি, কিতা কইতাম দুঃখর কথা। চাচা জিয়া নানি, কই থাকি বেটি এগু লইয়া আইছইন। আর ডেইলি, ডেইলি নানি খালি আন্ডার লগে দরবার করে নানি, আর চাচার লগেও দরবার করে। ও এর লাগি তোমার কাছে আইছি। কিতা কইলে? ইয়াল্লা, ইয়াল্লা। মনাইয়ে বেটি লইয়া আইছে। অয় গো বুবুজি, বেটায় বেটি এগু নানি কইতনে বিয়া করি লইয়া আইছে বাড়িত। হ্যাঁ? জাহানারা, তোমার ভাইয়ে দেখা যায় বিয়া করি লইয়া আইলো, আমারে মুখ কান্দি কইলো না, দেখরায় নি তোমার ভাইর সাহস। এ, মাই গো, মাই, রক্ত নাই, আমি গুছা করলাম। এরা তো ওসান তোমার গুছা ভিজাইয়া, আমারে মাততে দাও। এই আফজল, রমজান, ই বেটিগু কই থাকি লইয়া আইছে? জানি না গো বুঝি কই থাকি লইয়া আইছইন। আখতা দেখি নানি কইনা সাজাইয়া নানি পরীর লাখান এগু কইনা নানি লইয়া আইছইন। আমরা পয়লা দিকা দিয়া খুশি অইছি নানি, কইছি মনে অয় আন্ডার লাগি লইয়া আইছইন। বাদে দেখি না রে সোনা বেটায় কয় কি বুলে বেটার বিয়া করাবো। ও গো বুঝি, হাছাউ, আমি মনে করছি পয়লা মনে কয় আমার লাগি বেটায় আনছে। অখন বেটায় আইয়া কয় বেটায় বিয়া করি লইয়া আইছে। তুমি কও গো বুঝি, বেটায় কুন বিবেকে একলা বিয়া করি এগু বউ লইয়া আইলো? আমরা দুদিগু ভাতিজা জিয়ান অই গেছি, আমরার লাগি দুগুতা লইয়া আইতো পারলো না নি? তুমরা মুখ বন্ধ করো। তার অত বড় সাহস, আমার বাড়ির কান্দাত হে থাকে, আমারে একবার তার মুখ কান্দি করা, হে একলা একলা বিয়া করি লইয়া আইও। খালি তো ইখান নায়, তো এটা কত সময় পরে পরে না দুইও বাড়ি ওলা ওলা টেউলা মারে, ওলা টেউলা মারে না নি? বড় সাহস অইছে নি? দে দূরা দূরা মারে। ইয়ার লাগে জানি তুই মাতিয়া উঠান ফেক করিস না, আমারে মাততে দে বেটাইন। তুমরা পারবায় নি ও বেটি ওগিরে বাড়ি থাকি বার করিয়া দিতায়, উস্তা দিয়া বার করিয়া দঙ্গা আলায় আমারে কইলো না। মাই গো মাই। তুমি তান দুইজন যদি আমরার লগে থাকো না নি, তে আমরাও বেটিরে না নি ঠেলাইয়া বার করতাম পারমু। ও বুয়াজি, হ্যাঁ? তুমি কিতা এবো কিতা ওলা ডাইল দিয়া খালি চুপড়াও নি এবো? আমার যে টাটা ভালাইয়া থইছে আমার গুলামে রে, খালি বাত বাতাইয়া ডাকে কানর ভিতরে। এই ভাই হুনো, তুমি এর মাথা যাইও না। মনাই কই? তাইন তো, তাইন তো দেখছি বারইয়া গেছইন গিয়া। ওই, ওই সকালে দেখছি বারইয়া গেছইন ঘর থাকি। এ রে। জি? হুনরায় নি? জি, ওই। তুমি বাড়িত থাকো, আমি আইরাম মনাইর বাড়ি থাকি। তুমি কিতা কও যাইতায় গি? একলা ঘর, একলা দুয়ার, তো ইয়া কুত্তা হামাই যিবা পিছে দি। আনামাতে থাকো, আমি আইরাম আর যাইরাম। আচ্ছা, আচ্ছা। ওই, আমি ফুয়াদি, তুমি বইয়া বইয়া না ডাইল টুকরা দেও, আমরা যাই গিয়া, তুমি হ্যাঁ, আমরা যাই গিয়া। I, I, মুখ গিয়া। দয়াটা petrol pump, দয়াটা পেট্রোল পাম্প বেকামা, ইগিয়া বিয়া করি লইয়া তারা আটকাইতে পারে না, এখন শান্তিতে কান খাউজাইতাম পারমু, ইয়াল্লা। দেখলায়নি, অতা বাসা রইছে আমার কানে দি, আর এটা টাকা লাইয়া তৈছে। ইয়ে রমজান আলী, ইয়ে বালিগুড়া বাচ্চা আফজল। নাই, নাই, দগু গেলা কই, এ আফজল, এ রমজান। কিতা অইছে? অলা চিল্লাইরা কেনে গিয়া? হায় রে হায়, চিল্লাইরাম না রে গদন, কইতাম চাইরাম, ই বালিগুড়ার বাচ্চা দুইটা গেলা কই, ডাকতে ডাকতে গলার পানি হুকাই গেল, অখন পর্যন্ত খবর নাই দেখা যায়। তারা ঘরো নাই, ঘরো থাকলে না জবাব দিত। হ্যাঁ? কিতা কইলা? ঘরো নাই? তাইলে ইতা দুইটা গেলা কই? ইতা গেলা কই, আমি কিতা কইতাম? আমার লগে মাইর ধর কইরা ইতা গেছইন গি বাড়তি বাড়াইয়া। আমি না শুনা তুমার সংসার কররা না আর। ইতা তুমার লগে মাইর ধর করিয়া বাড়াইয়া গেছইন, কিতা কইতে গেলা ইতা অখন? আমি কিতা মাইর করাত লাগি গেছি না কিতা? আমি কইছলাম তুমার রমজান আলীরে, কইছলাম আমার মোবাইলো গিয়া তুরা ফেসকিলুর দিত। ও শুনামাই কয় পারতো না, রাগ উঠছে আমি তাবা দুইটা মারি। ইন্না লিল্লাহ, ডাকাতি করিল্লা রে গদন, তুমারে আমি বারবার উঠিয়া কইলাম রে গদন, ই। আচ্ছা, তুমার ভাতিজা দুগু তো বেকাইতা কেনে, হি? ঘরর মাঝে আর কেউ আছে নি? মাগনা খারা তো খারা ঘুমাই ঘুমাইয়া, বাবা রে বাবা, একটা ফরমাইশ হুনতা না নি? ইয়াল্লা, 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 তুমার তো দেখা যায় যে তুতা অইছে, যে তুতা অইছে, পুরা পাতি পাতি করিয়া বাড়ের তুতা, এ রে। পয়লা তুই আর তুতা দেখছি না, আমি তুমারে পয়লা উঠিয়া কইলাম। তুমারে পয়লা উঠিয়া কইছি নি, আমার ভাতিজাইন্তর মা নাই, বাপ নাই, রাস্তা দুর্ঘটনায় তার মা বাপ মারা গেছইন, ইতা আমার কাছে বড় অইছইন। অইছে, চিল্লাইও না, দাদা। ইয়া খোদার খালি শুন, ও গদন হুনো, তুমারও তুতা কম নাই, বুঝছো নি? পুরা দেখা যার পাতি পাতি করিয়া বাড়তে আছে তুমার তুতা। পয়লা তো পুরা তুতা উতা দেখা গেল না, ইলান দরবার দিয়ান করলায়ও না, অখন তো দেখা যায় পুরা দরবার দিয়ান লাগাইছো, ই? দরবার করতাম না, তে কিতা করতাম? তুমার ভাতিজাইন্তরে কইলে একটা কথা হুনইন না। ইস রে গো, তুমারে নু পয়লা কইলাম, ইতা দুইটা সিধা। তে কার লগে কিলা মাতইন, ইতাও চিনইন না, বুঝছো নি? এর বাদে ইতার লগে খালি তুমি দরবার দিয়ান করো। আছো নি, আমি দরবার করি নাই নি। বাবা রে বাবা, তুমার পাগল ছাগল অতারে লইয়া খাও, আমি আর পারতাম নায়, আমার পথ দেও, আমি যাইগি আমার বাপর বাড়ি, আমি আর থাকতাম নায়। ইতা কিতা মাতো? ইতা কিতা মাতো? অইছে, বউত দেখছি, আর দেখা দেখি বাকি নাই, আমারে বিদায় দেও, আমি যাইতামগি। দৌড়া, মুখখানটা বন্ধ করো, আর কানো উল্টা পাল্টা মাতিও না। তুমি না কইলে আমার লগে রাগ করিয়া মাততায় নায়, জুরতে মাততায় নায়, তে অখন ইতা করো কেনে? ইয়াল্লা, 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 দেখো যাইন, দেখো যাইন, তুমারে কেউ সইল না, মারলে কান্দো কেনে বা শুনাই? ইয়াল্লা, মুখখানটা আটা, মুখখানটা আটা, রোগো দো। দেখো যাইন বা শুনা, অলা নে বিপদর মাঝে পড়ছি। বিয়াখান করিয়া, তুমারে আমি পয়লা উঠিয়া কইলাম, ইতার মা বাপ নাই, ইতা আমার কাছে বড় অইছে, ইতার লগে উল্টা পাল্টা মাততায় না। তুমি আগে পয়লা কইছলায় নি, অতা আছে, পরে বিয়া কইরা কও আছে, তুমার দুগু ভাতিজা। তো অখন কিতা অইছে? অখন ইতারে লইয়া তুমি খাইতে পারতায় না নি? আমি পারতাম না খাইতাম। তুমার অতারে বার কইরা দেও। আমি যদি থাকতাম অয় তুমার বাড়ি। ইয়া আল্লাহ, ডাইরেক্ট আসমান থাকি বদদুয়া লাগবো, বুঝছো নি? ডাইরেক্ট আমার ভাইও নাই দুনিয়াত, আমার ভাবিও নাই দুনিয়াত, বুঝছো নি? আমার ভাই ভাবি কবর থাকি দিবা বদদুয়া, আর আমরা তুমিও যে ভাই আমি ঠেকছি নি, তো তার জ্বালা সহ্য করতাম, আমি ঠেকছি নি। আচ্ছা, আচ্ছা। তুমি ঘর খান্দাত যাও, আমি আইরাম। ঘর খান্দাত যাও। আর কান্দো না, ঘর খান্দাত যাও। আগে দিলা আসা বালাউ আছি। কেনে যে বিয়া করলাম আর ই মরা মরলাম, ই কিচ্ছু কইলে রে, রে, কইয়া মেলা। ও শুনলেও আবার মেলানি ধরবো। সুয়াসান পাখি, আমি মতই তই তই ডাকি, তুমি ঘুমাইছো নাকি? ওরে আমার সুয়াসান পাখি। আমরার এক কথা, এক স্লোগান, এক জবান, ই বেটি আর থাকতে পারতো না। মাইজি, ও মাইজি, ই দুইও টালে লইয়া কই ছুটলায় তুমি তাই? আর কই যিতাম, যাইরাম তোর নানার বাড়ি। মাইজি, আখতা তুই নানার বাড়ি কেনে? এ আফজল, কিতারে ঘটনা কিতা কছাই? ঘটনা কিতা, তুমার নানার আর নানির চিন্নি নাই। বিষয় অইলো গিয়া বিয়ার চিন্নি, তুমার যেন মামুজি, হ্যাঁ। মামুজিয়ে বিয়া করিয়া কইনা এগু লইয়া আইছইন। আর আমরা দুইও ভাইরে ভাই যে নির্যাতন করে, খালি অলা টুঙ্কা, খালি অলা টুঙ্কায়। চুপ! মতই রে বা হুন, মুখখান বন্ধ কর। তুই বাড়িত যা, তোর বাপরে থইয়া আইছি একলা। আমি আইরাম তোর নানা বাড়ি থাকি। ওই যা, তুমি যাও গি রে বা বাড়ি খানো। খানো খা বেজাল করিও না। তুমার তো দেখরাম মাথা এখনো ঠিক অইছে না, এখনো মেন্টাল রইছো। রমজান আলী, এই রমজান আলী, কুন সুরে মাতস? কিতা কইলে? আমি মতই টেকনিকে এই গ্রাম চালাই, বুঝছত নি? আমার তো টেকনিক আছে, দুইদিন কাজো লাগাই, তুমরা দুইওটারে তুকাইয়া মিলতো নায়, বুঝছত নি? এখন এরে, এরে, ফুফুর করো ভাই, গুন্ডামি দেখাইও না, কলকানা গুন্ডামি না। তুমি কিতা মনো করছো, আমরা কিতা অলা নাড়ুয়া নি? বেশি মাতিও না, না কামড় মারি কুচ খাইলিমু। খামোশ বেয়াদব। Shut up, idiot. এই ইডিয়ট, ইডিয়ট কারে কস? চিনস আমারে, আমি মতই টেকনিকে তোরে জানে মারলিমু, অলা ধরি দুনো মার সামনে। ফুফুজি দেখিলাইও, দেখিলাই, কবাডি যাইতো। দূর, দূর, মুখ বন্ধ কর জানি। এ মতই, কইলাম তোরে, কইলাম বাড়ি যাইতে। বাড়িত আমি একলা যাইতাম নায়, গেলে তুমি আমার লগে যাইবায়, দুইও মেন্টাল যাও। হ্যাঁ, যাও। দেখো জানি বড় অইছাব, তুমি খানাখা একটা টাটা ফালাই দিলায়, এগুরে কেনে পাগল ছাগল কইলায়, ওগুরে সরি কও। ও আচ্ছা, ও আচ্ছা, আচ্ছা, আমরা দুই ভাই রে ভাই মেন্টাল, তুই বালা মানুষ। অখান কও বেটা, আমি বালা না তে কে বালা এই দুনিয়াত? অইছে, মুখ বন্ধ করো। মতই হুন, বয়ামো বিস্কুট থই আইছি, বালিশর তলে 20 টেকা আছে, দুধ আইনা চা বানাইয়া তোর বাপরে লইয়া খাইস। আর যুদিন তোর বাপর কান খাউজানি উঠে, তে খাউজাইয়া দিস। ওই গো সোনা, তুমার জামাইর ওই কান খাউজানি আত্তা বছর। এই রমজান আলী, তুই আমার বাপ তুল্লা কইলা কেনে? বাপর কান খাউজানি তার হুনে যাতে থাকউক, আমি দিমু, আমি তাইনর ফুয়া। ইয়াল্লা রে সোনা, খাউজানির কথা কইছে না, যেন ফুফাজির যেন কানর মাঝে ডাইল চুপড়াইন না নি অলান। ও চুপড়ানির কথা কইছে। আচ্ছা, ইতা বাদ দেও। তুই অখন যাগি রে ভাই, আমরা যাই গো, ফুফুজি আইও, লেট অইছে। কইলে যাইমুগি। মাইজি, হুনো, যাইতে অইলে আমারে লগে লইয়া যাইবা, নাইলে তুমারে যেতে দেবো না মাইজি। আল্লায় আমারে এক জ্বালার মাঝে ফালাইছইন। ও মতই, তোরে নু কইলাম তুই বাড়িত যাইতে, তোর বাপ একলা বেটা। আইও, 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 আইও। আমি যাইতাম না, আমি যাইতাম না, আমি যাইতাম না, গেলে আমার লগে। এই, আট, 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 মাইজি, আমার লগে লইয়া যাও। দেখরায় নি, আমার তো মিজাজ খারাপ অইলা। যাগি রে বা কইছি, পালা। সিঙ্গলে বলে বাড়ি তো, সিঙ্গলে আমি কইছি নু গেলে আমি যাইমু লগে, লগে যাইমু। জানে কিতা কর আমার। কিতা করতা নে? সিঙ্গল তো। যাগি, যাগি, কইছি, পালা, যাগি। ও মাই, আমার লইলাও, লইলাও, লগে লইলাও। আমার লগে লইলাও। ও বুঝি, কিতা করতা? আরে আমার কথা হুন। দোকান দেখলে কুন তার কথা চলতে পারতে না, অখান কও আগে। চলতাম না, চলতাম না, না, আইও, আমি আইও, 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 আইও। পাগল, পাগল অখন। আইও। ভাই, ঠিক আছে রে। আরে কোথাও সকালে। আমার টেম্পার খারাপ। আচ্ছা, ঠিক আছে। আও, আও, সকালে। ভাই, ঠিক আছে। অধিক কথা। ও, বুঝি, ওই তো কমাই লাগাই দিয়ে। এই, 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 আটো, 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 যাও, আটো। আরে, যাও, যাও, পটাটো লই আইতাম না দোকান থাকি। আরে, বেটা, কোন রাস্তা? ও, তাই গাছ না, মুশকিল বলা তো, ওটা যে গিয়া কই যে তুই কই যা। ও বুয়াই। ও দুলাভাই, এবার একজন দাঁড়িয়ে, বুয়াই কই? আল্লাহ, কেউ বুঝা যার আমার হালা আর কেউ নাই। আমিও মারইটা বানতাম, তার লইছে, কিতা অইছে? আরে হ্যাঁ, মারইল বান্ধিবা, মানে বুয়াই কই গেলা? বুয়াই, বুয়াই নু গেলা তুমরার বাড়ি। আমরা বাড়িত গেলা, কুন সময় বা? ও, এত বাগনা দুইটা আইয়া নিছে। এ? রমজান আর আফজল তুমার বাড়িত আইছলা নি? ওই। দেখরানি বা দুলাভাই, দুইটা তুমার বাড়িত আইয়া বুয়াইরে লইয়া বাড়িত যাইরা, আর আমি আস্তা দুনিয়া ইতারে তুকাইয়া নাই, বুঝছো নি? ইতা কুন সময় আইছলা? অত আইয়া নিল, আরে হারামি। বিয়া যে করলে, আমারও দেখা যায় কইলা না, দুলাভাইর আর কামে ধরতো না, নায় নি? আরে বা, দুলাভাই, বিয়ায় কিতা উড়াল দিলাইছে নি বা, হি? বিয়াত এক বেড়াছেড়া লাগিয়া বিয়াখানতা করিলছি, বুঝছো নি? তুমারে এমনেও খাওয়াইমু নে, আমার বউর লগে মাতিছি, আমার বউরে কইছি, আমার দুলাভাই আছইন, আমার দুলাভাই যাইবা, আমার বুয়াই যাইবা, তুমার তানে দাওয়াত নিয়া খাওয়াইমু, বুঝছো নি? এর আগে লাগাইলা চিল্লাচিল্লি। না রে বা সোনা, আর দাওয়াত খাওয়াইয়া কিতা অইতো? বিয়ার দিন মুখখান দি কইলায় না। আচ্ছা, আমারে কিবা কইলে না, তোর তো বুয়াইরে কইতে আছিল মুখখান দি, হ্যাঁ? অত দেখা যায় নলফের রোডুঙ্গা আল্লাহ। যাও রে দুখ, যাও রে দুখ, দুলাভাই রে বা, তুমি না বুঝিয়া রে বা দুলাভাই, খালি রাবাউনির ক্যাসেট বাজাও। এরে হুনো, আমি কইলাম না নি বা, আমি একটা বেড়াছেড়া খাইয়া বিয়াটা করছি, বুঝছো নি? বেড়াছেড়ার বিয়া তো সবরে নেওয়া যায় না, কওয়া যায় না, বুঝছো নি? আস্তা ধরি বিয়া অই গেছে, আমি বাড়িত লইয়া আইছি। দেখরায় নি তুমি, আফজলে আর রমজানে কত কষ্ট করি বাড়ির অতা রান্দা বান্দা করইন, বুঝছো নি? আর কত ইতা দগিয়া রান্দিতা, অতার লাগি নিজে আনিলাম বিয়া করিয়া। বেটি একজন ঘরো যদি থাকইন, তারা দুইটারও দেখিয়া রাখবা, অতার লাগি আনলাম বা। ইতার লাগি নায় রে বা, তুমি আলা হামছে বড়, তুমারও চিনা আছে, বুঝছো নি? তুমি মতলবি বরাবর করু। আমি যখন তুমার বইনরে বিয়া করি আনি, তখন তুমি আলারে পাইছি, বউত বড় মতলবি। বিয়া করিলা দুলাভাইরে মুখ দি কইরা না, আর অখন আইয়া নাদার গীত গাইরা না। ওই তো নায়, আমি মন্তাজ আলীরে বিয়া আরো খান করবো, তুমি আলারে দাওয়াত দিতাম না। ও হুনো, জানবা শুনা তান ডঙ্গর মাত। আচ্ছা, এরে বা দুলাভাই হুনো, আমার মাত হুনো। আফজলে আর রমজান আলী আইয়া বুয়াইর গেছে কিতা কইলা? কিতার লাগি বুয়াইরে বাড়িত লইয়া গেলা? কও চাই। কিতা আর কইতা? কান থাকি কানো জল্লাদ বউ এগু ধরিয়া লইয়া আইছে, ইতারে বুলে মারি পিটি বার থাকি বার করিয়া দিলাইছে। ও গেছে আমার গু, ও বিচার করিয়া আইতো করি। অখন তুমি কিতার লাগি আইছো আল্লাহ? দুয়াই ডাকাতি, দুয়াই ডাকাতি, ও দুলাভাই। আমার বউয়ে তো ইতা দুইটারে যে মায়া করে বা, ইতা তো দুইটা দেখিয়ার একবারে তারার মার এখান অইছইন, বুঝছো নি? তারার মায়ে যেলান অখানর খান অখান, অখানর খান অখান, অতা করছইন তালতি বালতি, বুঝছো নি? তারা আইয়া বুয়াইরে অতা কইয়া গেল গি, বুয়াইরে লইয়া। তুমি কিতা বুয়াইরে আটকাইয়া রাখতা পারলায় না, হি? তুমি তো বুঝদার মানুষ বা। ও না মা, ও না মা, আমি ইনো কিতা মাততাম, তুমি আলা বুলুটু, আর তুমি জানো না নি তুমার বইনর খাইছলত খান, যেমনে কইছে উড়াল দি গেছে গি, আমারে লক্ষণ নিছে না। ইয়া, দুলাভাই রে ভাই রে, বেড়া তো দেখিয়ার খাইলছি, পুরা বেড়া খাইলছি। ইতায় যুদিন বুয়াইরে যুদিন বাড়িত লইয়া যাইন, তাইলে আমার নয়া বউ ঘরো, বুঝছো নি, বুয়াইয়ে গিয়া উঠতো বালা, দাওয়াত দিছো না, বালা লাগতো। দূর রে বা, তুমি বুঝায় না তো। নয়া বউ ঘরো, বুঝছো নি, বুয়াইয়ে গিয়া যুন উল্টা পাল্টা মাতইন, বুঝরা নি কুন জাগা থাকি কুন জাগাত যাইবো। কুনু কিছু হিগেও বুঝতো নায়। আর অতা দগুরে যে মায়া করে বা আমার বউয়ে। কেনে, কানো মায়া করিলিছে, আন্তাজি এক মাত দেখাই যায়। দূর, দূর, তুমিও দেখিয়ার বুয়াইর এখান অই গেছো ফেউয়া মুখে মাতো। তো কিতা মাতো? আও, আমার লগে আবার না, না, তোর লগে যাইতাম না, আমি গুছা। হ্যাঁ রে বাবা, তুমি এক জাতর বেটিন্তর এখান কুনু কিছু কইলে খালি নাক ফুলাও, গুছা করো। হুনো আমার কথা, দরকার লাগলে আইজকে রাইত তুমি বুয়াইরে লইয়া আমরার বাড়িত থাকি যিবা, দাওয়াত উয়াত খাইয়া আইবা। অখন আও রে বা, গিয়া বুয়াইরে আটকাই। আমার নয়া বউ, বুয়াইয়ে গিয়া উল্টা পাল্টা মাতে তিন টাটা ফালাই দিবা। না মে আল্লাহ, তুমি পয়লাউ যে কাম বাড়াইছো, দুলাভাইরে কইছো না, অখন দুলাভাই নাকো উঠি যায়, আমি যাইতাম পারতাম না, কইলাম না, আমি গুছা করলাম, কিরিমিরি খাইয়া বইছি, আর জীবনে হউর বাড়ি যাইতাম না। দূর রে বা, তুমার বাবালি মাত তো বাবা আমার লগে যাবা। ইয়াল্লা, না, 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 ঠান্ডা একবারে বড়া বই দিমু, ঘর আমি জানো, লান কইরা রে বা, দুলাভাই, ও বা, না খাকবো, না খাকবো। কিতা? খুশ অই যাও, বিয়ার দাওয়াত দিছি না, আপনে বিয়া খাইবা নে। তো বা জ্যাকেট লই যাও। যাও, জ্যাকেট লই যাও, দরজা লাগাই যাও না, বুয়াইয়ে উঠিয়া তুমার গাইল লইবা। দেখো, সকাল যাও। মুরুগা সকলতা রইছে। আচ্ছা রে বা, যাও, যাও, মুরুগা নেন নাকি? মুরুগ কয়টা? হ্যাঁ? মুরুগ কয়টা বা? ছয়টা। ইয়াল্লা, ইয়াল্লা। আচ্ছা, যে ঠান্ডা লাগে রে। ও, দরজা লাগাও, দরজা লাগাও, দরজা লাগাও। মুরুগা নিয়ে যাও, দরজা লাগাও। যাও, যাও। আর চাচিরে কইয়া যাইবি না, ও ঘরে চাচি। এরারে কইবা নি? ও চাচি, ও আমার ঘর খান জানা চাই না। ও বেটি, ওগুরে বার করে দিবা, দরকার আমরা দিবা বাইরে বিয়া করবা। না, মাতিস না, মামি কি সুন্দর নি বেটি? আগে বাড়ি যাই বেটা, বাড়ি। এই মনাই, মনাই, এই মনাই, বাড়ি আছাই। ডাক দাও। আজকে বার করিয়া দিতে অইবো বেটি। কত বড় সাহস, চিন্তা কররায় নি? হ্যাঁ। এ ফুয়া, এ কারে লইয়া আইছস আমার বাড়ি? তুমি চিন্তা নাই, তুমার ননরি আমরার ফুফুদি। মুই মতই মাগো, জাহানারা বানু জানু। এই, তুমার মুখ বন্ধ করো চাইন। এ বেটি, মনাই কই, ওগুলো খাওয়াইবার লাগি। তাইন করো না। আজকে হইছে। অতীত না, গরম চিনি খাইলিবে, আগে দেখ কি তো। এই, তুমরা কানা গেছে বন্ধ করো। ও বেটি, মনাই গেছে কই? আমি কিতা কইতাম, কই গেছো? ইয়াল্লা, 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 বুয়াই নি গো, কিতা ওরা বালা আছো নি? তুই আর বালা থাকতে দিলে নি? এরে মতই বাপ, তুমি আইলা কিতার লাগি? না, ইয়া পারি নি বে জাহানারা, বুঝছস নি? হালায় উঙ্গা উঙ্গা দিয়া গুছা ভাঙ্গাইয়া জুড়িয়া লইয়া আইছে আমার হালার বউ দেখার লাগি। হ্যাঁ বাজি, অখন দেখছো নি বা? ওই, ওই, দেখছি, দেখছি, দেখছি। যে সুন্দর বউ তার। হায় রে বা, দুলাভাই সুন্দর বউ অইবো নি বা। মনাই মিয়ার বউ বলে কথা। ওই, ওই। সুন্দর না, কও বিশ্রী। ফুফুদি, বিচার কিন্তু উল্টি যার। কে কইছে বিচার উল্টি যার? কিতারে মনাই? কারে জিগাই বেটি করে বিয়া করছো? ইয়াল্লা, ইয়াল্লা, বুয়াই রে গো, খানোখা প্রেশার লইও না, রোগ সিরিয়া মরি যিবায় পরে হুনো। আমি নানি তান লগে 7 দিন ফিরিত করিয়া, এর বাদে বিয়া করিয়া বাড়িত লইয়া আইছি। ও আর কেউরে কইছি না রে গো। ওই নি, কিতা বেটি, তোর মা বাপ অলা নি, গার্জিয়ান না, তোকে তো কি তোরে বিয়া দিলাইছইন, আর তুই আইলে তার লগ লাগিয়া। ওগো, এমন খানা লগে মাততো না, ব্যবহার ঠিক কইরা মাততো। এই বেটি, এই, তোর লগে কিতা ব্যবহার ঠিক করে মাততাম? তুই লাগিছিস আমার ভাই ফুতেন ধরে মারাত। এরে, হুনো নি, তুমার ভাতিজাইন্তে গিয়া তিলরে তাল মালাইয়া, ও বেটি এগুরে লইয়া আইছে, ও বেটি আইয়া আমার লগে কি গালাগালি আরম্ভ করছে। দুয়াই ডাকাতি, দুয়াই ডাকাতি, ইলান মাততো না রে গো দন, বুঝছো নি? এইন অইলো আমরা বড় বুয়াই, তান যে তুতা, বুঝছো নি? আমরা সবে ডরাই, আমরা সারা গুষ্টির মানষে তানরে ডরাই, বুঝছো নি? বেতাল কিছু মাততো না, দরবার লাগাই দিবা। ও মাই গো, তে আমার লগে ইলা মাতন কেনে তুমার? এই বেটি, এই, বেটি বেটি কইয়া মাতাইস না, হেষে জিফরা কাটি লাইমু। ইয়াল্লা, ইয়াল্লা, ও হালার বউ, তুমি ইলা জিও মাতিও না, বুঝছো নি? যে জাহানারা আসলে কাটি ফালাই দিবা, ইলা আমারও গেছে কয়েকদিন গেছে। আপনে মুখ বন্ধ করউক্কা, আপনার বউয়ে জিফরা কাটি লিবে, আমি কিতা বই থাকমু নি? দেখরায় নি সাহস? এই বেটি, এই, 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 খারাপ কথা বলি। এই, কিতা অইছে? কেনে মারি দিছো? এ, কিতা দিলা? এ, কে করে মারছে? বাড়িত না দেখলাম যে বড় এক মারি লাগছে। হ্যাঁ? ও, বুঝছো নি, তার মা। ও, এলিয়নর বাচ্চা বিজাংরা মনে হয় কিতা স্বপ্নে দেখছে, আধা রাইত বাদে পাতি পাতি করিয়া উঠছে, হ্যাঁ? ও চাচি, চাচি যে কই গেলাতে? আর তুমি আমরার কান্দাত কেনে উঠনো? এই, এই চাচি কি কইবে? টালর টাল। হায় রে আল্লাহ রে, আমি কিলান বুঝাইতাম? ও বা, আমি নু দেখলাম নানি, চাচাজিও নানি, বিয়া করিয়া চাচিজি বাড়িত লইয়া আইছইন। আর চাচিজির লগে নানি ফুফু দিয়া যে মাইর কররা, চুলো টানাটানি কররা। বুঝলে নি রমজান আলী? আমি এখনো বিয়া করছি না, হে আমার বউ তো দেখিছে। খরাফর বাচ্চারে যে কিতা কইতাম। ওই দেখো চাইন, আমি আশা কইরাম বা, তুমার বউ দেখছি, আর ফুফুজিরে নানি লইয়া আইছে আমরার বাড়িত। আর তুমার বউর লগে ফুফুজিরে নানি চুলো টানাটানি কররা। এ বিজাংরার বাচ্চা, ইতা যা দেখছস তুই ঘুমর ঘরো স্বপ্নে দেখছস, বুঝছস নি? অখন দয়া করি আল্লার বায় চাইয়া ঘুমা, রাইত বাজের কিমান 3টা, হ্যাঁ? সকালে আমার কাম আছে। এই, ঘুমাইতে দে চাচাজি রে, তুই নিজেও ঘুমা, আমারে ঘুমাইতে দে। আচ্ছা রে সোনা, ঘুমাইরাম, তুমি তাই ঘুমাও। আচ্ছা, আচ্ছা। ও তো চুলো টান দিতে রে সোনা। কিতা রে আফজল? দেখলে নি? তুই তো এখনো ঘুমার না। তুই তো পুরা দেখা যায় স্বপন দেখিয়া পাগল অইছি।